రిక్టర్ స్కేల్పై 4 తీవ్రతతో అక్కడ భారత్లో నమోదైంది. దీంతో ప్రజలు కూడా ఇక్కడ ఈ ప్రాంతానికి సంబంధించి కలకత్తా, మేఘాలయ, ఇంపాల్, ఢిల్లీలో ఉన్నటువంటి ప్రాంతాల్లో ఉన్నవారు అక్కడ భూ ప్రకంపనలకి బయటికి పరుగులు తీశారు. మరోవైపు బ్యాంకాక్లో భారీ భూకంపం సంభవించడంతో థాయిలాండ్ ప్రధానంగా షినవ్రత దేశంలో అత్యవసర పరిస్థితిని ప్రకటించారు. ప్రజలు పెద్ద ఎత్తున రోడ్లపైకి రావడంతో అక్కడ భారీగా ట్రాఫిక్ జామ్ కూడా ఏర్పడింది. సహాయక చర్యలు కూడా కొనసాగుతున్నాయి. థాయిలాండ్ దేశాలు మయన్మార్కు సంబంధించి షేక్ అయ్యాయి. ఏం జరుగుతుందో తెలియక అక్కడ ప్రజలు కేకలు వేసుకుంటూ రోడ్లపైకి పరిగెత్తుకొని వచ్చారు. ఉన్న పలంగా ఇంట్లో నుంచి ఒకసారిగా బయటకు వచ్చే ప్రయత్నం చేశారు. వారి కళ్ళ ముందే పెద్ద పెద్ద భవంతులు నీలమట్టమయ్యాయి. సో ఏం జరుగుతుందో తెలియదు. ప్రాణ రక్షణ కోసం ప్రాణ భయంతో బయటకు పరుగులు తీశారు. భవనాల నుంచి బయటికి రాని వారు శిథిలాల్లో చిక్కుకున్నట్లు కూడా అధికారులు అంచనా వేస్తున్నారు. దీంతో భారీగానే ప్రాణ నష్టం కూడా జరిగి ఉండవచ్చని అంచనాలు వేస్తున్నారు. దీనికి సంబంధించి సహాయక చర్యలు కూడా కొనసాగుతున్నాయి. చాలా చోట్ల రోడ్లు కూడా చీలిపోయినటువంటి విజువల్స్ మనం చూస్తున్నాం. సో దీనికి సంబంధించి ఇంకా పూర్తిగా ప్రకటించాల్సి ఉంది. భారత్ లాంటి దేశాల్లో కొంత ప్రభావం కనిపించింది. సో ఎంత నష్టం జరిగింది, దీని ప్రభావం ఎంత ఉండింది, ఎంత జరిగింది కూడా పూర్తిగా అధికారులు విశ్లేషిస్తున్నారు. సో ఇక్కడ ఎవరైతే ఏ ప్రాంతం అయితే జరిగిందో అక్కడ ఉన్నటువంటి ప్రాంతానికి సంబంధించి ప్రజలు చిక్కుకున్నటువంటి ప్రాంతాలు రక్షించే ప్రయత్నాలు అక్కడ కొనసాగుతున్నాయి. బృందాలన్నీ కూడా సహాయక బృందాలు పూర్తి స్థాయిలో పనిచేస్తున్నటువంటి పరిస్థితి కనిపిస్తూ ఉంది.
มาท่าเลยมาท่าเลยบ้ากันนะมาไหนมาไหนมาเย็นเนี่ยเนาะตรงนี้เนาะเฟรนเนี่ยดูเนี่ยนั่นแหละปั๊มเจ็บปุ๊บมาลุยจีมาท่าเลยมาท่าเลยบ้ากันนะมาไหนมาไหนมาเย็นเนี่ยเนาะตรงนี้เนาะเฟรนเนี่ยดูเนี่ยนั่นแหละปั๊มเจ็บปุ๊บมาลุยจี